เถระ ครูบาอาจ๋ารย์เจ้าจุ๊ต๋นจุ๊องค์ เจริญสุขเจริญธรรม บรรดาป้อแม่ปี้น้องศรัทธาสาธุชน พุทธบริษัทตังหลาย ตี้ได้สดับฮับฟังธรรมะตางสถานีวิทยุคลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมื่อค่ำยามเย็นในวันนี้ เสียงธรรมพระธรรมจาริก อาตมาภาพพระครูปัญญาสังฆการ ผู้ช่วยเจ้าอาวาสวัดสลีโสดา พระอารามหลวง ได้เดินตางมาปะมาปบกับต้านสาธุชนต้านตังหลาย ด้วยตี้ผ่านมาวันสองวันนั้น อาตมาภาพก็ได้เดินทางไปปฏิบัติศาสนกิจในงานของพระธรรมจาริก ตี้จังหวัดแม่ฮ่องสอน ต๋ำบลเสาหิน อำเภอแม่เสรียง วันตี้ 17 เถิง 19 บ่ได้กลับมาวัดสลีโสดาเตื้อ วันนี้ได้เดินตางมา ก็มาเข้ารายก๋านเพื่อปบปะกับต้านตังหลาย ในเมื่อค่ำยามเย็นในวันนี้ ก่อนตี้จะได้ฮับสาระธรรมจากเสียงธรรมพระธรรมจาริก ก็เป๋นมังคละในเมื่อค่ำยามเย็น ขอเจิญสาธุชนพุทธบริษัทตังหลาย ตี้ได้เปิดวิทยุฮับฟัง และก็ได้ฟังตางเฟซบุ๊กออนไลน์ไลฟ์สด ได้ไหว้พระเพื่อเป๋นมงคลเมื่อค่ำยามเย็นในวันนี้ โดยพร้อมเพรียงกั๋นก่อนเนาะ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาคณมะการัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุ ปุญญักเขตตัง โลกัสสาติ ญาติโยมได้นึกเถิงบุญ สงบนิ่งสักกำนึ่งเนาะ วันนี้อาตมาภาพได้นำญาติโยมไหว้พระเจ้า สูตรมนต์ ปู๋จาคุณพระรัตนตรัย เป๋นตี้เรียบร้อยแล้ว เพื่อเป๋นสิริมงคลในเมื่อค่ำยามแลง ในวันนี้ ก็จะมีธรรมะอันเป๋นธรรมมงคล วันนี้ได้มีโอกาสได้ขึ้นไปเตสนาธรรมตี้อำเภอแม่ริม เนื่องจากเป๋นวันขึ้นบ้านใหม่ แล้วก็เปิดร้านกาแฟขายอาหารของโยมอุทัย โยมสายสุนี ดุมเพชร เป๋นเจ้าหน้าที่ในโครงการพระธรรมจาริก เปิ้นได้เปิดร้านกาแฟร้านอาหาร แล้วก็ครบรอบวันเกิดเปิ้นอายุ 58 ปี๋ ก็ได้มีโอกาสไปแสดงธรรมมังคละเกหาภิเษก ในก๋านขึ้นเฮือนใหม่ เปิดร้านใหม่ ก็จะได้นำมาเตสนาหื้อศรัทธาญาติโยมได้ฟังในตางสถานีวิทยุนี้ตวย ก็หันว่าเป๋นธรรมอันเป๋นมังคละ เป๋นสิริมงคล หื้อเกิดเป๋นมงคลกับศรัทธาญาติโยมตวย หลังจากนี้ไปขอเจิญได้รับฟังพระธรรมเตสนา อันเป๋นมรดกปื๊นบ้านล้านนา เมืองเหนือของเฮา ตั้งอกตั้งใจ๋ยกมือไหว้ เอาคุณแห่งพระธรรมกำสอนของพระพุทธเจ้า เมื่อค่ำยามแลงในวันนี้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสัปปุริสะตังหลาย จะยันโต อะทัง โข ภะคะวา อันว่าสัพพัญญูพระพุทธเจ้าต๋นมีใจ๋จะนา ผาบแป๊พญามารและเสนามารตังหลาย โพธิมูเล ตี้แต๊บเก๊าไม้สะหลี มหาโพธินันทิวัฒโน หื้อจ๋ำเริญ ยังความจมจื้นยินดี สักกะยานัง แก่เจ้าสักยราชตังหลาย ยะถา อันนั้น และมีสันใด ตุมเห อันว่าต้านตังหลาย หิจโย จุ่งได้ผจญผาบแป๊ยังอันตราย ภัยยะต่างๆ นั้นเต๊อะ เอวัง ตถา พร่ำโดยประก๋านดังอั้นเต๊อะ อัคคัปปันโต อันว่าพระพุทธเจ้าต๋นเถิงยังสัพพัญญูตญาณ ผู้เป๋นยอดจอมดวงผาเสริฐ อปาราจิตปัลลังเก อันนั่งอยู่เหนือแต้นแก้ว ผาบแป๊แล้วหมู่มาร ปัทวีโปกขเล ตี้โปกขรณีเหนือใบบัว คือแผ่นดิน สีเล อันเป๋นประธานแห่งปฐวีตังหลาย ฐานะตี้นั้นเป๋นตี้อุดม และอภิเสเก เป๋นตี้อภิเษกสัพพะพุทธานัง แห่งพระพุทธเจ้าตังหลาย ปโมทติ ก็หื้อจมจื้นยินดี ยะถา อันนั้นแล มีสันใด ตวง อันว่าต้าน จะยะสุ จุ่งจะนะผจญ ผาบแป๊อนตรายตังหลายนั้นเต๊อะ จะยะมังคะเล จุ่งเป๋นชัยยะมังคะลา อันยิ่งเต๊อะ นักขัตตัง เซิ่งนักขัตตฤกษ์อันดี เป๋นมังคะลา อันผาเสริฐ สุปาภาตัง อันว่าผ่องผายสายงาม สุหุฏฐิตัง อันว่าขึ้นมาตั้งอยู่ อรุณะก็ดี สุขันโน อันประกอบไปโดยขณะอันดี สุมุหุตโต อันว่าดีน้อยนึ่งก็ดี จะสุยิทัง อันว่าก๋านปู๋จาสักการะก็ดี พรหมจาริสุ อันว่าปุคคละผู้ใด ปฏิบัติเป๋นพรหมจาริยะนักบวชก็ดี หากจื้อว่าความดี แล้วก็ซ้ำหื้อดีกว่านี้แถมเล่า ปทักขิณัง กายกัมมัง ผู้ถือเอายังคารวะ กายกัมมัง และวาจากัมมัง อันว่าผู้ถือเอายังคารวะ โดยวจีกัมมัง และปทักขิณัง มโนกัมมัง ยังปุคคละผู้ถือเอายังคารวะ โดยมโนกรรม และปณิธิ อันว่าความปรารถนา แห่งต้านตังหลาย ปทักขิณา อันกระตำโดยคารวะนั้น ปทักขิณานิ กัตวา กระตำแล้วซึ่งกรรมตังหลาย อันกระตำโดยคารวะนั้นแล ละภันตุ จุ่งได้ เถ หมากว่า อัฏเถ ในพโยจนะตังหลาย ปทักขิเณ เป๋นตี้คารวะแล ตุมเห อันว่าต้านตังหลาย ลัทธาได้แล้ว อัฏฐะ เซิ่งพโยจนะ สุขิตา จุ่งเป๋นสุข โหตุ จุ่งมี สหกำโดย สัพพาหิ ญาติภิ ยังญาติกาปี้น้อง เผ่าปันวงศาตังหลายแด่เต๊อะ พุนโต เตวะสังฆาโย ดูราหมู่เตวดาตังหลาย เย เตวา อันว่าเตวดาตังหลายฝูงใด วัตถุเตวดาก็ดี อารักขาเตวาก็ดี เตวดาอันรักษาต๋นตั๋วก็ดี พรหมเตวดา ฝูงเป๋นมิตรก็ดี มหิทธิกา ต๋นมีอิทธิฤทธี อานุภาพ อภิปาเลนตุ สัพพะตา จุ่งตั้งไมตรีอภิบาลรักษาต้านตังหลาย ในกาละจุเมื่อเต๊อะ สะหลี จะยะ ละภะ อาจจะในวันนี้ ก็เป๋นวันดี เป๋นวันสลี ใจ๋ยาผาบแพ้ศัตรู เป๋นวันสัพพัญญู นั่งเหนือแต้นแก้ว พระก็ผาบแพ้แล้วหมู่มาร ก็ได้มาเป๋นมังคละก๋านยังอันจ้อยโจทย์ อันได้ปลูกสร้างเรือนสัณฐานมงคลงาม เกหังจ้อยโจทย์ก็ปริปูรณัง เหมือนแล้วก็เป๋นเฮือนแก้ว สวัสดี จุ่งหื้อมีอายุมั่นยืนยาว 120 ขวบเข้าวัสสา แม้นจักผาถนาใค่ได้หรือมักใฝ่อันใด ขอสมใจ๋กู้เจื้อ ดังใฝ่เอื้อใจ๋หมาย โจคลาภหลายมาสู่บ่ขาดเนืองเนือง เตจะเรือง องอาจมีเงินคำบ่ขาดจ่ายใจ๊ เจ็บป่วยไข้อย่ามาปาน เคราะห์ตั๋วหาญอุบาทว์ตังจนห้าวหาญจังไร หื้อหนีไกล กลาดกล้อย อยู่สุขจื้นจ้อย คืนวันพละบุญตันผ่องแผ้ว ได้อยู่หอแก้วเรือนดี วันนี้เป๋นวันสลี ใจ๋ยาโจคอุตตมายิ่งโยชน์กว่าวันและยามตังหลาย ส่วนทิฏฐิก็หมดใส วันไต้ก็หมดปลอด เป๋นนักขัตตฤกษ์ ก็ได้จอมยอดมหาธนัง จื้อว่าลัคนาก็ตั้งอยู่รวย สรีธาตุเป๋นโอกาสมังคลา พระปุทธาเกิดมาโผดสัตว์โลก พญาจักรวรรดิราชเกิดมาเป๋นเจ้าโลก พญาอโศกสร้างธาตุ 84,000 หลัง พระมหากัสสปะและอรหันตาเจ้า สังคายนาธรรมบ่หื้อตกถอย ก้ำสมปานหื้อได้เถิงก๋านเป๋นเจ้า สองปู่ย่าเฒ่าปลูกแป๋งหื้อลูกเต้าเป๋นเฮือน สองตี๋นเจือนแอ่วก๊าได้เป๋นเจ้า แก่หมู่ไพร่ฟ้ามนเท ธนัญชัยเศรษฐีได้สัมปัตติแตนป้อเตวดา กึ๊ดต่อคนผานก้ำสมปาน หื้อได้เข้าของมาก หื้อได้สมดังกำปากมังคลา มงคลจุอันอัน อัจจะในวันนี้ ก็เป๋นวันดี สรีชัยยะโจค อุตตมโยคเนืองนอง ฝน ฝนหาแก้ว ตกมาถมท้องตี้เวียงเจตุตรนครเมื่อก่อน ก็ปี๋นี้เดือนนี้ วันนี้ยามนี้ ต้นกัลละประพฤกษ์ผ้าผ่อน เกิดก๋างเมืองปาราณสี สะเปาคำดีลงไปนา กลับคืนสู่ต้าเก่า เล่มสั่งเข้า เป่าไปแล้วป๊อยเต๋มคืนมา ผู้จายไปไถนาได้ 30 ไร่ ขี้ไถน้อยใหญ่เกิดเป๋นคำตังมวล ทุกขตะสร้างส่วนแป๋งหื้อได้นางแก้ว ใค่มาก้ำจู๋ต๋น ลวดป๊นกังวลจุสิ่ง ปี้น้องลิงมารอม มีมิตรแก้วต๋อมสหายดี เข้าของมีเหลือจ่าย ใค่ได้อันใด ก็ได้ ได้ง่ายดั่งใจ๋ เข้าของมีในแล้วบ่ออก มีแต่มาปอกเหลือหลาย เลี้ยงงัวควายก็หื้อแพร่เต๋มคอก ลูกน้อยออกเต๋มโถน ก็หากเป๋นวันนี้แต๊ดีหลี ควายตรพีผาบแป๊ป้อ พญาอินตาห้างเสิกต่อ ลวดผาบแป๊ไอ้สวน หมู่มารตังมวล จึงเอาแต้นแก้วพระพุทธเจ้า ได้ผาบแป๊แล้วหมู่มาร นกใส่แป๊จ๊างสารตั๋วองอาจ พญากุศราชได้นั่งยอดซ้อย งามจื้นจ้อย จื้อประภาวดี นางยักขินีใจ๋กล้า ได้พราหมณ์ป้อก๊าสามีกามโหสถา ต๋นมีปัญญาอานุภาพ ได้ผาบแป๊คนใจ๋บาป จื้อว่า เกวัตตะพราหมณ์ พญาอินตาได้นางงามหนุ่มเนา เตวีเก๊าจื้อสุจาดา ก็วันนี้ยามนี้โสภาล้ำเลิศ แม่ไม้ปลูกต้นกล้วย กลับก๋ายเกิดเป๋นเครือคำ ญาติจากสวนได้นางจ๋ำปางามผ่องแผ้ว มาเป๋นนางแก้ว ลูกรักบุตรีเจ้าสากี และนางจ๋ำปีได้ปบขุมคำแดงก๋างไห้ นางต๋อมคำ ได้ป๊นจากเป๋นตาสาใหญ่ ก็เปื้อเจ้ามหาวงศ์ปลดไป ฮับเอากับทิพยธร ปายหลังได้เป๋นกู้เรืองหมอนภริยาแก้ว วันนี้เข้าของออกไปแล้วป๊อย คืนมาเตวดาซ้ำปันโจค พญาอโศกผาบแป๊ศัตรู ป้อหมองูได้ดอกไม้คำ กับพญานาควิปกคลปัตนาง จากยักษ์มาสู่เจ้าวรกิตติกา เจ้าเมืองจ๋ำปาไปอาราธนา เอาพระหนุ่มเนามาเป๋นเจ้าแผ่นดิน ก็ปี๋นี้เดือนนี้วันนี้ยามนี้แต๊ดีหลี อาจจะในวันนี้เป๋นวันดี บ่เศร้าเจ้าหอเจ้าเฮือน ก็ได้ปลูกสร้างเฮือนดี เสาจุต๋นก็เป๋นสะหลีล้ำเลิศ ต้นแก้ว ย่อมหื้อแล้วดั่งกำผาถนา เป๋นดั่งกำจาจุสิ่ง เสาต๋นนึ่งจื้อว่ามหาธนามิ่งบุญเมือง หื้อเจ้าเฮือนมีเตจะเรืองมากเต้า สุขค่ำเจ๊าบ่ขาด เสาต๋นนึ่งจื้อว่า พุทธิราชจื้นจ้อย ภัยมารกลาดกล้อยหนีหาย เสาต๋นนึ่งจื้อว่ามหาเตจะหลายเรืองราบ ผจญผาบมารภัยโลกาไก๋บ่ไกล เสาต๋นนึ่งจื้อว่าโภคาบ่ไร้มวลมี เสาต๋นนึ่งจื้อว่าสุมิตาดีจมจื้น ย่อมหื้อเจ้าเฮือนหอมหื่นโดยมิตรสหาย เส สาวต๋นนึ่งจื้อว่าสุวรรณภายราชบัวบาน เจ้าเฮือนสำราญจ๊อยโจทย์ มีเงินคำล้านโกฏเต๋มสาง บ่บกบังสักเตื้อ ขุนนางใฝ่เอื้อคุณนามูลศรัทธา จุ่งอย่าได้ลาสาประมาทละเสียขาดกำสอนแห่งบวรพระพุทธเจ้า โออากาสะเป๋นคาถาดีนี้เล่า บทนี้จื้อว่าหัวใจ๋เศรษฐี ได้จี้ไขมาแม้นคนผู้ใดนา น้อยใหญ่นำไปใจ๊กับต๋น ก็เป๋นมงคลล้ำเลิศ ปาหื้อเกิดโภคา บทเก้าจื้ออุทานะสัมปตา หื้อมีความอดสาอย่าค้านยังก๋านจุดานมากมวลมี อารังคาสัมปตา ก็หื้อฮู้จักฮักษาดีเมียดไว้ยังเข้าของน้อยใหญ่ต๋ามราย บ่หื้อหนีหายกั๋วจอย บ่หื้อได้กาดกล้อยไกลกลา กัลยาณมิตรตานั้นไส้ ใค่บอกไว้ต๋ามมี หื้อคบหาแต่มิตรดีผาเสริฐ จักปาหื้อเกิดเจยบาน อันคนอันตพาลหยาบจ๊า อย่าคบค้าไปหา หื้อคบแต่ปัณฑิตานักปราชญ์ผู้ฉลาดกองธรรม จักนำไปสู่หื้อเฮาได้อยู่สุขสวัสดีแลนา บทถัดนั้นไปนั้นไส้ คือหากมาได้ สัมมาจีวิตา คือฮู้พิจารณาใจ๋ใจ๊ยังของน้อยใหญ่ต๋ามมี บ่หื้อเคืองขีลำบาก บ่หื้อจ่ายมากเกินต๋น จักเป๋นมงคลบ่น้อย ได้จื้นจ้อยจุคืนวัน นั้นแลนา มูลศรัทธาตังหลาย กันได้เป๋นผัวเมียกั๋นร่วมห้อง อย่ากล่าวท้องเถียงกั๋น ผัวผิดผันมากกว้าง เมียกล่าวอ้างจ๋าไข ผัวเป๋นไฟเดือดร้ำ หื้อเมียเจ้า จุ่งได้เป๋นน้ำดับเสีย กันผู้เป๋นเมียยอดซอย บ่ถูกถ้อยต๋ามกอง หื้อผัวจ๋าป๋องบอกเล่า หื้อฮู้เก๊ากองดี ผัวเมียมีผ่องแผ้ว ผัวเป๋นแก้ว เมียเป๋นแสง ต่างฮักแปงค่ำเจ๊า เตวดาเจ้า อภิบาลฮักษาแม้น จักหิมาก๊าขาย เงินคำหลายหลั่งเข้า มูลมั่งเต้าเป๋นดี อันนึ่งศีลห้าหื้อมีอย่าขาด อย่าประมาทตังตาน จักได้เจยบานค่ำเจ๊า ถลาบต่อเต้าเสี้ยงจิรกาลแลนา ไชยสิทธิ ธนัง ลาภัง โสตถี ภาคะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตา วัสสา จะ อายุ จะ จีวะสิทธิ ภะวันตุ เต นิฏฐิตัง ขีญา สังวัณณนาวิเศษ จาห้องเหตุ ยังเกหามังคลาภิเษก ก็บังคมสมเร็จเสด็จ สาธุ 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 ศรัทธาสาธุชนพุทธบริษัทตังหลาย ก็ได้สดับฮับฟังพระธรรมเตสนา มังคลาภิเษก มังคลาเกหาภิเษก ก๋านขึ้นบ้านใหม่เฮือนใหม่ เป๋นคติสอนใจ๋ หื้อเกิดเป๋นสิริมงคล วันนี้อาตมาภาพได้นำมาฝากมาปั๋น หาศรัทธาญาติโยม เอาไว้ได้ฟัง หื้อเป๋นธรรมานุสติ ในเรื่องของเกหาภิเษก ก็คือธรรมตี้ได้เตสนาหื้อเป๋นมงคลในก๋านขึ้นบ้านใหม่ มงคลขึ้นเฮือนใหม่ หรือว่าอาคารสถานที่ เกหสถาน ร้านก๊า ต่างๆ นานา หื้อได้เจริญรุ่งเรือง วันนี้ก็ได้เอาไปเตสนาหื้อกับโยมตี้อำเภอแม่ริม เปื้อหื้อเป๋นมงคลในก๋านขึ้นบ้านใหม่ เปิดร้านใหม่เปิ้น แล้วก็เป๋นวันครบรอบวันเกิดของเปิ้นตวย ในเนื้อหาสาระธรรมนั้น ก็ได้ยกเอาพระปริตร เป๋นไจยะปริตรมงคลคาถา ตี้มีบทสวดตี้ต้านตังหลายอาจจะเกยสวด ไจยะปริตรมหาการุณิโกนาโถ ตี้พระพุทธเจ้าได้ผ่าแป๊ชนะหมู่มารตังหลาย มหาการุณิโกนาโถ หิตายะ สัพพะปาณินัง ปูเรตั๋ว ปารมี สัพพะ ปัตโต สัมโพธิมุตตมัง เอเตนะ สัจจวจเจนะ โหตุ เต จยมังคลัง จยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒโน เอวังตวัง วิจโย โหหิ จยสุ จยมังคะเล หรือว่า สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตถิตัง สุขโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตตั๋ว นะ ละภันตัตเถ ปะทักขิเณ ตี้พระสังฆเจ้าตังหลายเปิ้นได้สูตร ในก๋านพรมน้ำมนต์ก็ดี ก๋านได้เจิมบ้านเจิมร้านก๊าอย่างต่างๆ เพื่อเป๋นสิริมงคล ในความหมายของพระชัยปริตรคาถานั้น ซึ่งได้กล่าวไว้ตี้สมเด็จพระสัมมาสัมพุทธเจ้า พระผู้ทรงเป๋นตี้เปิ้งของสรรพสัตว์ตังหลาย ทรงประกอบด้วยพระมหากรุณา ทรงบำเพ็ญปารมีทั้งปวง นะ บำเพ็ญปารมีทั้งปวง เพื่อประโยชน์เกื้อกูลแก่สรรพสัตว์ นะ ทรงบรรลุพระสัมโพธิญาณอันสูงสุด นะ โดยก๋านกล่าวสัจจะวาจานี้ ขอชัยมงคลตังหลาย จงมีแก่ต้านตังหลาย ในมหากรุณิโกนาโถ แล้วก็ไจยมังคละอันนึ่ง ขอข้าพเจ้าจงมีชัยชนะในไจยมงคลพิธี ดุจดังพระจอมมุนี ผู้มีความปีติยินดี หื้อเพิ่มพูนแก่จาวสักกายะ ทรงมีชัยชนะมาร ณ ใต้ต้นไม้สะหลีมหาโพธิ ทรงถึงความเป๋นเลิศยอดเยี่ยม ทรงมีปีติปราโมทย์อยู่เหนืออชิตบัลลังก์อันบ่ฮู้ป้ายแป๊ และผาบชนะมาร ณ ปกกรณีปฐพี อันเป๋นตี้อภิเษกของพระพุทธเจ้าทุกพระองค์ ฉะนั้นเถิด เวลาตี้ก๋ำหนดไว้ดี งานมงคลดี รุ่งแจ้ง ดี ความพยายามดี ชั่วขณะนึ่งดี ชั่วครู่นึ่งก็ดี ก๋านปู๋จาดี แต่พระสงฆ์ผู้บริสุทธิ์ ก๋ายกรรมอันเป๋นกุศล วจีกรรมอันเป๋นกุศล มโนกรรมอันเป๋นกุศล ความปรารถนาดีอันเป๋นกุศล ผู้ใดประพฤติกรรมอันเป๋นกุศล ย่อมประสบความสุข โจคดี ทุกกาละเวลาเทอญ และก็ขอสัพพมงคลนะ จงมีแก่ข้าพเจ้า ขอเหล่าเตวดาตังหลายตังปวง ได้ฮักษาด้วยอานุภาพของพระพุทธเจ้า ด้วยอานุภาพของพระธรรมเจ้า อานุภาพของพระสังฆเจ้า ขอความสุขสวัสดีจงได้บังเกิดมีแก่ข้าพเจ้าทุกเมื่อ อันนี้ตี้เปิ้นได้เอาใจ๊ ได้เป๋นไชยมังคลคาถาหื้อเกิดความเป๋นมงคล ในเนื้อธรรมนี้ก็ได้กล่าวเอาไว้ตี้อาตมาภาพได้มาเตสนาหื้อต้านตังหลาย และแถมประก๋านนึ่ง ครูบาอาจ๋ารย์ในสมัยโบราณ ต้านผู้ฮู้เปิ้นก็ได้มีก๋านเจิญเตวดาเข้ามาปกปักฮักษา สุรนันตุพนโต เตวสังคโย ดูราเตวดาตังหลาย ตี้จุ่งได้มาปกปักฮักษา เตวดาฮักษายังต๋นตั๋ว รุกขเตวดา ภูมิเตวดา อันเป๋นมิตร มหิทธิกา ต๋นมีฤทธานุภาพ อภิปาเลนตุ ก็จุ่งได้มาอภิบาล ปกปักฮักษาหื้อต้านตังหลาย ในกาละทุกเมื่อเต๊อะ แล้วก็ได้กล่าวว่าเป๋นวันมงคล นับตั้งแต่อันเป๋นมังคละก็ขอหื้อเกิดวันนี้ ตั้งแต่ตี้วันพระพุทธเจ้าได้ผ่าแป๊หมู่มาร ได้นั่งเหนือรัตนบัลลังก์แต้นแก้ว พระเจ้าอาโศกมหาราชได้สร้างเจติยธาตุ 84,000 หลัง ก็ได้ในวันนี้ยามนี้ ฝนห่าแก้วมาตกลงถมถองในเจตุตรนคร ก็เกิดในวันนี้ พร้อมกั๋นนั้น มหากัสสปะเถระเจ้าพร้อมด้วยพระอรหันตาเจ้า ได้สังคายนาธรรมก้ำสมปานพระพุทธศาสนาหื้อได้ยืนยง ก็มาเถิงวันนี้ นี่ก็เป๋นกำมงคลตี้ได้กล่าวเถิงในเนื้อหาสาระธรรม หื้อเกิดเป๋นมังคละว่า วันนี้เป๋นวันตี้ดี เป๋นวันมังคละ พร้อมกั๋นนั้นก็ยังได้กล่าวเถิงเสาตี้เอามาปลูกแป๋งหอแป๋งเฮือนนั้น ได้ปรากฏว่าเสาตังหลายนี้เป๋นมงคล เป๋นต้นว่ามังคละผาเสริฐอุดมใจ มณีใสต้อนแก้ว หื้อได้แล้วกำผาถนาจุสิ่ง มหาธนะมิ่งมูลเมือง เตจะเรืองมากเต้า เสาจุต้นนั้นสุขค่ำเจ๊าบ่ขาด วุฒิราชจื้นจ้อย ภัยมารคาดก้อยหนีหาย อันนี้ก็เรียกเอาเสาตังหลายใส่จื้อหื้อเป๋นมังคละ กับบ้านกับเฮือน กับร้านค้าสถานตี้ต่างๆ หื้อเกิดเป๋นมงคลในสถานตี้นั้นๆ อยู่แล้วก็ได้อยู่เย็นเป๋นสุข นอกจากนั้นก็ยังได้มีธรรมอันเป๋นหัวใจ๋เศรษฐี ธรรมนั้นมีหัวข้อว่า อุอากาสะ หัวใจ๋เศรษฐี ตี้ปฏิบัติต๋ามนั้นแล้วครอบครัวก็จะมีทรัพย์สินเงินคำ มีความมั่นคง อุอากาสะ ก็คือ อุนั้นมีมาจากกำว่าอุฏฐานสัมปทา ก๋านเถิงพร้อมด้วยความขยันหมั่นเพียร แสวงหาความฮู้เพื่อก๋านทำงานหื้อได้ดี หนักเอาเบาสู้ในหน้าตี้ก๋านงานตี้ได้ฮับมอบหมายในกิจก๋านงานต่างๆ ฮู้จักฮับผิดชอบ หื้อสำเร็จลุล่วงไปด้วยดี อานั้นก็ย่อมมาจากอารักขสัมปทา ก๋านเถิงพร้อมด้วยก๋านฮักษาคุ้มครองทรัพย์สินเงินทองตี้หามาได้ด้วยความขยันหมั่นเพียร บ่หื้อเงินทองนั้นรั่วไหล มีอันตราย ก๋านระมัดระวังในก๋านใจ๊ก๋านจ่าย บ่หื้อสิ้นเปลืองเงินทองโดยใช่เหตุ ก๋านตี้ฮู้จักใจ๊เงินนั้นหื้อเกิดประโยชน์สูงสุด หื้อเงินนั้นงอกเงยขึ้นด้วยความชอบธรรม ก๋านบ่ลงทุนตี้หื้อเกินก๋ำลังของเฮา ก๋านดำเนินชีวิตต๋ามแนวตางเศรษฐกิจพอเพียง สามารถเลี้ยงครอบครัวได้อย่างสุขก๋ายสบายใจ๋ พอประมาณ บ่เบียดเบียนตนเองและผู้อื่น มีเหตุมีผล มีภูมิคุ้มกั๋น และอันตี้สามนั้น กะ นั้นก็คือกัลยาณมิตรตา ก๋านมีเปื้อนเป๋นคนดี บ่คบคนชั่ว เป๋นมิตร เป๋นสหาย ก๋านคบคนพาล พาลไปหาผิด คบบัณฑิต บัณฑิตก็ปาไปหาผล ก๋านคบคนจึงต้องดูว่าเปื้อนเป๋นคนดี บ่ปาในตางตี้เข้าสู่อบายมุข จวนกั๋นไปเตี้ยวไปแอ่วก๋างค่ำก๋างคืน กิ๋นเหล้าเมายามัวเมา ในก๋านละเล่นก๋านพนันต่างๆ พยายามคบและก็ฮักษาเปื้อนดีๆ นั้นเอาไว้ จ้วยเหลือเกื้อกูล ทั้งในตางโลกและตางธรรม เปื้อนดีเปื้อนแต๊แม้มีบ่นัก ก็เปี่ยมไปด้วยคุณภาพ และอันตี้สี่นั้น สมาชีวิตา หรือว่าตั๋วสะ สะนั้น สมชีวิตา ก๋านเลี้ยงชีวิตต๋ามสมควรแก่ก๋ำลังทรัพย์ตี้หามา ฮู้จักก๋ำหนดรายฮับรายจ่าย อย่าหื้อฟุ่มเฟือย หรืออัตคัดขัดสนจ๋นเกินไป ฮู้จักใจ๊ในก๋านใจ๊เงินอย่างคุ้มค่าและก็เหมาะสม ก็รวมไปเถิงตี้หามาได้ด้วยอย่างชาญฉลาด ปัจจุบันเฮาใจ๊สูตรรายฮับ เงินออมรายจ่าย เก็บเงินออมตี้ตั้งเป้าหมายไว้ แล้วก็ก้อยใจ๊จ่ายต๋ามความเหมาะสม อันนี้เป๋นหัวใจ๋เศรษฐีตังสี่ประก๋าน คือ อุ อากาสะ ขยันฮักษา คบหาคนดี มีชีวิตพอเพียง รับรองว่าจะได้เป๋นเศรษฐี สมอกสมใจ๋กั๋นทุกครอบครัว อันนี้ตี้มาในธรรม ได้เอามาเตสนาฝากปั๋นหื้อกับศรัทธาญาติโยม แล้วก็มีธรรมะตี้เปิ้นได้กล่าวไว้ในมังคลาเกหาภิเษก ตี้ครูบาอาจ๋ารย์เปิ้นได้รจนาเป๋นวรรณกรรมในด้านภาษาธรรมปื๊นบ้านล้านนาไทยเมืองเหนือเฮา ได้เอามาเตสนาหื้อเป๋นมงคลกับป้อแม่ศรัทธาต้านตังหลายในค่ำวันนี้ ด้วยตี้ได้ขึ้นไปตางเหนือ ได้ไปเตสนาในอำเภอแม่ริม ก็หันว่าได้มีสาระอันจากธรรมนี้ดีงาม ก็เลยนำมาฝากมาปั๋นป้อแม่ปี้น้องศรัทธาสาธุชนตังหลาย ในเมื่อค่ำยามเย็นในวันนี้ ก็ขอหื้อเกิดเป๋นมงคลกับป้อแม่ศรัทธาต้านตังหลาย จากเสียงธรรมพระธรรมจาริก วัดสลีโสดา พระอารามหลวง อาตมาภาพพระครูปัญญาสังฆการ หรือต้านพระครูพรหมมินทร์ เป๋นตั๋วแทนคณะสงฆ์คณะพระธรรมจาริก วัดสลีโสดา นำมาเตสนาฝากปั๋น ขอหื้อทุกท่านตี้ได้ฮับฟัง ได้ไหว้พระสวดมนต์ ได้เป๋นมงคลในเมื่อค่ำยามเย็นวันนี้ กลับบ้านกลับเกหสถาน อยู่ในรถในรานยานพาหนะ ก็ขอหื้อเดินทางโดยสวัสดิภาพ อยู่ในบ้านฟังน้ำฟังธรรม ก็ขอหื้อได้บุญได้กุศล สุขสำราญบานใจ๋กั๋นจุผู้จุคนเน่อ ก็มาเถิงต๊ายรายก๋าน ก็ขอปั๋นโจคปั๋นชัยหื้อศรัทธาญาติโยมต้านตังหลาย มีชัยชนะมงคลกับต๋นกับตั๋ว ปรารถนาสิ่งใด ขอหื้อสมดังมโนมัยใฝ่คิด ทุกสิ่งทุกประก๋าน ทุกท่านทุกคนเทอญ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง